กราบสวัสดีครับพี่น้องสู่ผู้สู่คนครับผมนะ มื้อนี้มีเมนูเด็ดๆ ครับผม ไก่ต้มน้ำปลาครับผม โอ้ ฮ้อน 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 ไก่ต้มน้ำปลา ไก่บ้านต้มน้ำปลาครับผม นี่ น้ำปลา น้ำปลากะใส่ประมาณถ้วยน้อยครับผม ถ้วยน้อย แล้วก็ใส่น้ำตาล แล้วก็ใส่ตะไคร้ มีข่าก็ใส่ข่านำครับผม หอม หอมน้ำปลาพี่น้อง เดี๋ยวต้มมันเปื่อยๆ ครับผม เดี๋ยวไปกินข้าวนำกัน เดี๋ยวมื้อนี้ตาหน่อยสิตำบักหุ่งพร้อม ผักหลายๆ เนาะ ไก่ต้มน้ำปลา แซ่บๆ ไป เดี๋ยวไปกินข้าวนำกันเลย ต้มมันสุกก่อนเนาะพี่น้อง เปื่อยๆ เปื่อยๆ ครับผม สวัสดีจ้า พ่อแม่พี่น้อง มากินข้าวนำกันจ้ะ ไก่ต้มน้ำปลาจ้ะมื้อนี้ ตำบักหุ่ง หน่อไม้จ้ะ มาเด้อ มาเด้อ ต้มน้ำปลาเปรี้ยวๆ โอ้ย ฮ้อน ฮ้อนบ่ น้ำจิ้มตำเองเด้อพี่น้อง สวัสดีครับพี่น้องสู่ผู้สู่คนครับผมนะ มากินข้าวนำกันครับผม ข้าวเหนียว เหนียวตุยๆ เลยครับผม มา อุ่นหลายรอบ อุ่นหลายรอบครับผม ผักล่างหยาบ หน่อไม้ต้ม ย่าฝาก ย่าเอาให้ หน่อไม้เพิ่นต้ม ต้มไว้ แกงไว้ อันนี้นะ ตำบักหุ่งตาหน่อยตำสุดฝีมือ โอ้ย ฮ้อน พ่อ สิเป็นยังไง บ่เห็นแจ่ว บ่เห็นแจ่วบ่ หิว มักนี่บ่ หาตัวนะ นักเอิกบ่ กินก่อน เปื่อย ร้อนเลย เดี๋ยวแกไปปรุง ไปหั่นละ ร้อนดี สุดยอด ผู้ใดต้มวะ แซ่บบ่ บ่ต้องจิ้ม น้ำจิ้มก็แซ่บ สูตรต้มน้ำปลาเนี่ย แต่ว่าเฮ็ดหลายเทื่อแล้ว ก็เลยบ่ได้ถ่ายตอนเพิ่นเฮ็ดสูตร ก็บ่ได้ใส่หยังหลายเนาะ แต่ว่าเนาะ ใส่น้ำปลา ใส่น้ำปลา ใส่ซีอิ๊ว ซีอิ๊วดำนิดเดียวเด้อพี่น้อง ไม่เป็นไร แล้วก็ รสดี น้ำตาลปี๊บหรือว่าน้ำตาลโตนด น้ำตาลก้อนนั่นก็ได้ อย่าใส่หลายเด้อพี่น้อง มันสิหวาน แล้วก็น้ำปลาตวงอย่างละถ้วย น้ำปลาก็น้ำตาล อย่าใส่ น้ำปลาถ้วยหนึ่ง น้ำตาลก็ประมาณเคิ่งถ้วยนะ ถึงบ่ น้ำตาลที่มันเป็นก้อนกลมๆ แม่ ใส่ก้อนหนึ่ง เคิ่งเดียว จ้ะ ก้อนหนึ่งมันหวานโพด แล้วก็ผงปรุงรส ข่าตะไคร้ใบมะกรูด แล้วก็ทา เอาขมิ้นทาโตไก่พี่น้อง มันจั่งสีสัน จ้ะ มันเหลืองงาม แล้วก็ตุ๋นไว้ ร้อนเลย ต้มจนมันเปื่อยน่ะ แต่ว่าไก่ ไก่บ้านมันเปื่อยเนาะ เปื่อยเร็ว น่ะ เอิกบอก นั่งบ่คักเลย มันฮ้อนเลย โอ้ ฮ้อนครับ ป๊าด ฮ้อนครับ ว่าข่อยฮ้อนแล้ว ข่อยเลยบอกเจ้าสีบให้ข่อย โอ้ย ข่อยตายก่อนว่ะ โอ้ย ฮ้อน เอา เอา จ้ะ อู้ ฮ้อน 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 ปรุงมาจากหม้อใหม่ๆ เนาะ แซ่บ เลือกตำบักหุ่ง แซ่บ ปลาแดกนัวๆ ครับผม ใส่ปลาแดกปูนัวพร้อม น้ำต้มมันก็กินได้เด้อเนาะ ตำบักหุ่งก็ได้ ตำแซ่บๆ พี่น้อง ครับ มาเด้อ ผมไม่เสียใจ ไก่บ้านๆ เฮา ตัว 100 กว่าบาทเนี่ย คือ ไก่บ้านเฮา เขาเจ้าจับ เลี้ยงนำบ้านเนี่ย เขาเจ้าจับมาฆ่าขายนำตลาด เลยเครื่องนอกเครื่องในหมดเลย เนาะแม่ ย่าเอาให้ บ้านไปเล่นนำย่ามา เมื่อ พานี่ไปเล่นนำย่ามา ซื้อนมซื้อกาแฟไปฝากปู่ฝากย่า เพิ่นคิดฮอดหลานว่าซั่น บ่อยากให้มา หลานจะให้บ่ให้อุ้ม หลานจำหน้าบ่ได้เด้ กาดปอกุ้งเผา กินแล้วเนาะ โอ้ มันมีปลาทูเก่ง กำกับตามสนองท่าน เพราะว่ามีกล้องมีคลิปเนาะ เอาให้เจ้ากี้ว่ามีเนาะ โอ้ย แซ่บแฮง ของเปรี้ยวเลย เปรี้ยวครับ แซ่บกับตำบักหุ่งเจ้าพี่น้อง เหื่อปากเหื่อคอ แต่บ่เหื่อปากเหื่อคอบ่แม่นน้อยเนาะ ข้าวเหนียว เหนียวคัก แต่ว่าอุ่น มันก็เลยเหนียวเนาะ อุ่นแล้วอุ่นอีก ถิ่มบ่ได้เด้ข้าวพี่น้อง ข้าวเหนียวมันอุ่นได้แหม เฮ็ดงานบ่เป็น นี่ตัวชาวนาเนาะ ชั่วสิดำปวดขาปวด เอ้ย ปวดหลังปวดเอวตั๊ว บุญคุณข้าวนี่หลายเนาะ เกิดแตกเสิกแตกเสีย เกิดสงครามนี่ แม่นข้าวแห้งติดหีหมานี่ก็ได้นำกินพุ้นเด้ คุณข้าวนี่เนาะ เอา เจ้าคิดเบิ่งแล้วกันเนาะ ผู้เฒ่าเขาเจ้าว่าดอกว่า มึงอย่าถิ่มข้าวเด้อ ว่าซั่น นี่บ่ถิ่มเด้อพี่น้อง จนเหนียวปานใดก็อุ่นกิน เพราะว่า เพิ่นบอกติดตลกว่า เกิดข้าวยากหมากแพง เกิดข้าวยากหมากแพงติดหีหมา มันก็สิได้นำกินเด้ ว่าซั่น เพิ่นว่า สิผู้เฒ่าผู้แก่ ซื้อมาโลนึงมันก็บ่แม่นถูกๆ เนาะ โลละเท่าใดก็ ก็ซื้อมา โลละ 33 บาท ข้าวเหนียวเนี่ยพี่น้อง แล้วแต่ว่ามันนึ่งแล้วเม็ดมันงามแหม เดี๋ยวได้ไปซื้อข้าวจักกระสอบอยู่ดอก โอ้ย กินบ่เบิดหรอก กินบ่ทัน ซื้อถุงเอาบ่ ซื้อกระสอบ กระสอบละ 1,000 กว่าบาท แต่มันกินบ่ทันเด้ กินสองคนนึงเนาะ หมดเนาะ ซื้อผู้ป่วยซื้อ ซื้อถุงเอา มันจั่งบ่หมดเนาะ แม่น จั่งบ่ขิว ร้านขายข้าวยังหอม ครับ นี่เพิ่งอาบน้ำ เอ้า เนี่ย ชวนมากินหนัง ชวนตาหน่อยมากินหนัง ก็เลยลงโตพอดี เนี่ย ตาหน่อยสิได้กินหนัง อยากกินอ่ะ อันนี้ก้อยกุ้งตาหน่อยว่าไปกินมื้อเช้า ใส่ก็ตำเกลือ ครับ ก็แซ่บแต่ว่าครับ แซ่บคักอีพ่ออีแม่ ตับตรงนี้ เนี่ย ปีกก็ โต๊ะลั่น โต๊ะลั่นเนาะ ก็มาเจออีก เอ้ย ตาหน่อยตัวเตะ ว่าขนาดนี้เนี่ยก็ยังหัว โต๊ะลั่น แซ่บมากพี่น้อง สุดยอด สุดยอด โอเคพี่น้อง กินจนตด ไปก่อน สวัสดีครับ เสียงแพรว่าตด แต่ว่าโทษตาหน่อย แพรว่าตด เมื่อกี้บ่แม่นตาหน่อยตด ไปก่อน สวัสดีครับ